డాక్టర్ గారు, నా వయసు 60 సంవత్సరాలు. నాకు ఈ మధ్య దగ్గు విపరీతంగా వస్తుంది, అలాగే గొంతులో మంటగా ఉంటుంది. డాక్టర్ దగ్గరికి వెళ్తే ఆయన ఎండోస్కోపీ చేయించమన్నారు. ఈ లక్షణాలు క్యాన్సర్ ను సూచిస్తాయా? ఇప్పుడు నేను ఎటువంటి పరీక్షలు చేయించుకోవాలి తెలియజేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. దగ్గు కానీ గొంతులో నొప్పి ఉంటే అది క్యాన్సర్ లక్షణమని కంగారు పడాల్సిన అవసరం లేదు. చాలా వరకు కూడా ఎండోస్కోపీ ఎందుకు చేస్తామంటే మరి యాసిడ్ రిఫ్లెక్స్ జీఆర్డి అంటాం, గ్యాస్ట్రోఇసోఫేజియల్ రిఫ్లెక్స్ డిసీజ్ అని ఉంటుంది. దాని ద్వారా చాలాసార్లు యాసిడ్ అనేటువంటిది స్టమక్లో నుంచి ఆ యొక్క ఈసోఫేగస్ స్టమక్ జంక్షన్లో ఉంటే వాల్వ్ సరిగ్గా పనిచేయకపోవడం వల్ల యాసిడ్ పైకి రావటం వల్ల దాని ద్వారా మరి ఫెరింజైటిస్ కానీ లేక లెరింజైటిస్ థ్రోట్ ఇన్ఫెక్షన్ అవుతుంది. దాని ద్వారా మీకు అక్కడ పెయిన్ రావటము మరి అలాగనే దగ్గు రావడం కూడా ఉంటుంది. ఎందుకంటే చాలాసార్లు మైక్రో యాస్పిరేషన్ అంటామంటే రాత్రి సమయాల్లో కూడా కొంతవరకు లంగ్స్లోకి యాస్పిరేషన్ జరగడం కూడా చూస్తూ ఉంటాం. అంత మాత్రమే కాదు, మరి మీకు 60 years ఉంది కాబట్టి ఈ సిమ్టమ్ తరచుగా ఉంది కాబట్టి అసలు ఇది క్యాన్సర్ అనే అవసరం లేదు. కానీ మరి నాన్ క్యాన్సరస్ ప్రాబ్లం ఉన్నా కూడా ఎండోస్కోపీ చేస్తే ఖచ్చితంగా మరి దానికి ప్రాబ్లం ఏంటది డయాగ్నోస్ చేయడం జరుగుతుంది. అలాగే దానికి తగ్గట్టుగా ట్రీట్మెంట్ కూడా ఇవ్వడం జరుగుతుంది. సో కాబట్టి మీరు ఎండోస్కోపీ చేయించుకోవడం మంచిది అని నా సలహా.